จ้าจึงประสบก๋ารณ์ สองกุมารงามแง่ ลุ่นเข้าสู่แม่มัทรี นางเทวีต๋นแม่หันลูกแก้วแต่ไก๋มา นางพญาก็อยู่บ่ได้ แล่นไปต้อน ตอนแก้วแก่นไท้สองสะหรี นางมัทรีอดอยู่บ่ได้ ก็เลยสยบต๋าย สองกุมารสายใจ๋ลูกเต้า สยบเต้าตังคิงสองนรินทร์ปู่ย่าใจ๋ปันบ่าว สยบเต้าตึงยืนบุริพลหาญ 60,000 เต้าบ่ตื่นสักคน พญาอินทร์ต๋นองอาจ ก็หื้อหาฝนบกขรพัดหยาดไหลหลั่งทังลงมา คาถา 36 บ่คลาด ต๋ามโอวาทพระมุนี ขอธรรมวาทีต๋นสักสวาท ขึ้นแต้นธรรมเตสนาธรรม ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ ขอกราบนอบน้อมคุณแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน ถวายความเคารพท่านอาจารย์พระมหาประสิทธิ์ ด้วยความเคารพอย่างสูง เจริญสุขเจริญปอนกับศรัทธาท่านตังหลายทุกท่านตี้ได้มาร่วมกั๋นสดับรับฟังพระธรรมเตสนามหาจักรเวสสันดรจาดก ส่งท้ายปี๋เก่า ต้อนฮับปี๋ใหม่ในโอกาสวันนี้ อาตมาภาพก็จักได้นำพระธรรมเตสนากัณฑ์ตี้ 12 คือว่าสกติเนาะ มาเตสน์เตสนาหื้อท่านตังหลายได้สดับรับฟังต๋ามจารีตประเพณี ต๋ามเนื้อหาสาระของมหาจักรเวสสันดรจาดก พอสมควรแก่เวลา ก็เนื่องด้วยว่าในช่วงนี้เวลานี้มันก็หลายอันหลายอย่างเนาะ มันใก้สิ้นปี๋ งานตางคณะสงฆ์ก็มี ตางศรัทธาเฮาก็มี จ๋ำเป๋นได้เอาไว้ต๋ามกาละเวลามาเนาะ แต่ละท่านแต่ละคนก็มีภาระหน้าตี้ตี้จะต้องไปนะ มันผูกซ้ำฮ้าย ส่งท้ายปี๋เก่านี่นะ แต่ละวัดแต่ละวาก็จะมีกิจกรรม แล้วก็อันนี้ยังดีนะเนาะ ถ้ามันบ่เติ๊กโควิดนี่ปะโธ่ ซ้ำจะเหลือนี้ก่อนนะเนาะ ปี๋นี้ก็เอาไว้ต๋ามสภาวะ ปี๋แล้วก็บ่ได้เตสน์สักกำเนาะ ท่านอาจ๋ารย์บ่ได้จัดสักกำ เพราะว่าปี๋แล้วนี้ค่อนข้างจะรุนแรงพอสมควร ปี๋นี้เบาบางไปหน้อยนึ่ง แต่ละเอาเนาะ ถือว่าเฮาท่านตังหลายก็ได้สละเวลามาฮ่วมบุญฮ่วมกุศล สืบต่อจารีตประเพณี สืบต่ออายุพระพุทธศาสนา สืบต่อขนบธรรมเนียมประเพณีในก๋านฟังน้ำฟังธรรมมหาจักรเวสสันดรจาดกไปแหมปี๋นึ่ง ก็นี้ก็ถือว่าเป๋นบุญเป๋นกุศลสำหรับเฮา ส่วนตี้ในพื้นตี้อื่น ซึ่งปี๋แล้วปี๋นี้นี่ก็ได้ยกเลิกไปหลายวัดพอสมควร เนื่องจากว่าติดขัดกับเรื่องกับเนี่ยเนาะ โรคติดต่อหั้นเนี่ยเนาะ ก็บ่กั๋วก็เป๋นตี้ย้านเนาะ บ่ฟังกำหมอก็บ่ได้ ก็จ๋ำเป๋นได้ปฏิบัติต๋ามนั้น ฉะนั้นกะวันนี้ก็ถือว่าเป๋นโอกาสอันดีของท่านตังหลาย ตี้จะได้ร่วมกั๋นสดับรับฟังธรรมเตสนา สกติกัณฑ์ตี้ 12 ซึ่งมีด้วยกั๋นตังหมด 36 คาถาด้วยกั๋น ก็ปางเมื่อพญาสนชัย พร้อมด้วยพญาเวสสันดร เวสสันตระ พร้อมตึงลูกเต้าพระมเหสี ก็วันนี้กัณฑ์นี้ก็ได้ปะปบกั๋นในป่าหิมพานต์ หลังจากนั้นก็พญาสนชัยก็จะได้อาราธนาพระมหาเวสสันดร พระมหาเวสสันดรเนี่ยปิ๊ก ไปเสวยเมือง เป๋นพญาเจ้าเมืองแถมต่อนึ่ง นั้นก็เรื่องราวจะเป๋นจาใดก็เจิญศรัทธาเฮาต้านตังหลายได้สดับฮับฟังกั๋นเน่อ สำหรับก๋านสังฆาฏิฉบับนี้ก็เป๋นฉบับจริยาหมกม่วนเนี่ยเนาะ บ่ยาวล้ำไปแล้วก็บ่สั้นล้ำไป ก็ฉบับจริยานี้เปิ้นจะสรุปเอาเนื้อหาตี้สำคัญสำคัญของเนื้อหาสาระแต่ละกัณฑ์แต่ละผูก ซึ่งแต่ละฉบับนั้นก็เรื่องราวหรือว่าสร้อย เนื้อหาสาระเปิ้นก็แตกต่างกั๋นไป บางฉบับก็ยาว บางฉบับก็ปานก๋าง บางฉบับก็สั้น บางฉบับก็ปอสมควร อย่างฉบับจริยานี้นี่ก็บัณฑิตนักปราชญ์ครูบาอาจ๋ารย์เปิ้นก็ได้แต่งกลอนไกด์ออกมาก็เปื้อกระชับเรื่องเวลา เพราะปัจจุบันนี้เฮาจะไปฟังเมินจ๋นผูก 1 ชั่วโมง ชั่วโมงป๋าย 2 ชั่วโมงนี่ มันบ่ใค่ไหวแต๊ ตึงคนเตสน์ตวย ตึงคนฟังตวย มันก็เลยปรับหื้อมันไปต๋ามยุคต๋ามสมัยต๋ามกาละเวลาเนาะ เอาละเนาะ วันนี้ก็เจิญต้านตังหลายได้ตั้งใจ๋ฟังพร้อมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จะริ กุมาโร ปิ มุจจะรินตา สะระติเร กันทะวะรัง นิวาสะเปตวา จุนตา สะระทา สะหัสสะเน อัคคันตะมังกาภิมุขา เนวะทาเปตวา ตัสเมง ปะเทเส เสหะปะยัง คาติปิ คะขาติโส อะระหัง สุสัง วิตาเห ลำดับธรรมเตสนามา ส่วนอันว่าเจ้าจาริสะลีหนุ่มเนา อันเป๋นเจ้านำปนเข้าสู่ไพรสณฑ์ป่ากว้าง ติม จิ่งหื้อตั้งทัพตี้ข้าง มุจจารินตาสะระ สะปะทาเครื่องพร้อม นานุ่มน้อมดวงงาม เมื่อยามลดยังฟังไหวนา ลูกเจ้าฟ้าหากแต่งมากวนรู้ตังมวล มี 14,000 เล่ม ก็หื้อไหวนา สัพพะซึ่งมักกา หื้อคนฮักษาอยู่บ่ขาดเปื้อปอง เนื้อไรละอาจสิสิ่ง ฝูงหมู่กระติง และแรดจ๊างเสือคงอ้างกิ๋นคน บ่หื้อกระตำร้ายกะลิปน มวลหมู่หมู่หื้อคนเขาได้อยู่สบาย และนางอันว่าเสียงแห่งลิปนตังหลายเกิดกอง นั้นตั๋วต้องหิมมาปานแผ่นดินดานจักแอ่น เป๋นต้นว่าจ๊างลองแสนสะเคียน ตั๋วแดงเวียนสอนยากมา มานิกากอันคำสองมือกำ เฮแห่นจ๊างแก้วแก่นสงคราม ผลลายต๋าม จู้จอดบางก้องก็กอดกำแคม กบละแอมห้อยบ่าลงสะสะ จุคนจ๊างมาสนกั๋นไป ข้าคือเสียงรถ นั้นอาอืดตั๋วดงลี ฝุ่นผงธุลีมืดกุม อากาศกุม ป้ายบนจ้อตุงสนไหลสำมีพร้อมพร่ำไหลสี ก็มีหั้นแลนา เมื่อนั้นพระมหาสัตว์เจ้าได้ยินเสียงขึ้นเก้าลีปน ฝูงหมู่คนโห่ร้องเสียงสนั่นก้องเต็มไพร่ เจ้าตกใจ๋เดือดร้อน เกิดว่าข้าศึกหากมากเหลือหลาย ได้ฆ่าต๋ายเสียแล้วยังต๋นแก้วสาลี สนใจ๋แล้วพร้อมกั๋นใจ๋กั๋นตังหมู่ ปากั๋นเข้ามาสู่ศาลา เปื้อจะฆ่าสองลาปี้น้องในแห่งห้องดงลี พระราศีเวสสันตราชจึงจวน พระอัคคนาถนงเหล่าขึ้นสู่จอมเขาสูงใหญ่ สองเจ้าก้อยไต่บนดอยแล้วจวนนาง มาตี้เล็งผ่อหลีปนเจ้าป้อแห่งต๋นมากนักก็มีแลนา ส่วนพระเวสสันดรราชาได้ยินเสียงโยธาทึบแถบร้องไห้แหบกังวล ก็มีตั๋วต๋นอันสั่นร้องไห้ปันกั๋วต๋าย เหตุว่าตั๋วเดียวดายไร้หมู่ไห้สู้เจียรจ๋ากับนางพญาจะแจว่า ดูรา นางแก้วราชามาตี้ผู้ทรงสมดีเลิศล้ำเลิศ อันว่าเสียงก้องเกิดโกลา ลีปนโยธานั้นเนิบปนดีเงิดดีกั๋ว ฝุ่นผงมัวมืดฟ้า ตังคนจ๊างม้าหลั่งกั๋นมา บ่อาจกะนาดนานับได้ เหมือนดังป่าไม้จักเกื่อนจักปาง เจาะตุงยังยายยื่นซอง เต็มจุห้องหิมพานต์ มีกาสังคณี โลทกา ดูรานางนงคราน เจ้าปี้เฮาตังสองนี้ เหมือนเนื้อในดงอันพลันประจงใจ๋จ่อ ถือมวยหมดมรณา ล้อมกั๋นมาตุ๊กจ้อง เปื้อตกป่องโลคุม แล้วก็ลุมกั๋นแตงด้วยหอกเถียนกา ฟันด้วยผ้าเถียนคม หื้อจีวิตจมมวยหมด บ่หื้อรอดตังต๋าย เจ้าเมืองตังหลายมาป่องกระตำโต้ษเขา เคี้ยวโขดว่าเฮาบ่ดีขับส่อง เฮาว่านี้ มาอยู่ป่านาง ก็แอ่วลาแสวงหายังผลาลูกไป กั๋นแม่ได้ก็รีบปามาเลี้ยงสองลาตังกู้ กู้ปี้นี้ ก็อยู่สบายกู้ตี้นี้ ก็หากก๋ำลังบ่ได้ทำหมดไร้หมู่โยธา บัดนี้สองเฮาลาปี้น้อง จักถูกต้องอันตราย จักขาดใจ๋ต๋ายในป่า บ่ลางว่าจักได้คืนเมืองจันทน์แล ส่วนนางราชมาทีได้ยินพระราศีกล่าวดังอั้น นางก็เล็งตี้สันหมู่เสนา ลีปนโยธามีบ่น้อยใหญ่เป๋นถ้อยดูงาม นางก็ฮู้ความว่าเสนาต๋นแต่ก่อนจักเล้าลมพระมนต์จอมหัวบ่หื้อ ตกใจ๋กั๋วสะดุ้งจิตแตกฟุ้งเวทนา จึงกล่าวว่า ข้าแด่พระเหนือหัวเฮ ได้สร่างในปารมี ต๋นเจ้าทรา ซ่อยแสนสัพพัญญูตัญญาณ บ่พรากจักนำสัตว์ข้ามป๊นจากโอฆะสงสารเสียแล้ว เข้าสู่เวียงแก้วเนรปาน ข้าศึกได้เป๋นมารร้าย ก่อนจักกั๋นไปปารมีจะแลนา พระมหาสัตตานะสีฟังนางมาทีกล่าวแก่เจ้า ก็ว่ากำอันนั้นมีแต่บ่ผิดพวน จึงจวนนางคืนสู่ตี้ปัณณศาลา หื้อหาตะยาหื้อมันเตี้ยง บ่ค่อนเงี่ยงเก่งขาม ก็มีวันนั้นแลนา เมื่อนั้นพระพรหมบาลสนใจ๋ผ่านแผ้ว ก็จะกับโดยนางแก้วราชผุสดี กูปี้จักผ่านพาย เข้าไปก่อนหื้อเจ้าผ่อนตวยไป ส่วนหลานฮักน้องไว้ตังกู้ ก้อยเข้าสู่ไปหลัง จึงรีบพายผ่าน เข้าสู่ยังตี้อยู่พระเวสสันตราสีแล้วก็หื้อยศมีดังเก่าเป๋นเต้าเล่าปอสองแลนา มหาสัตโต พระมหาสัตว์เจ้า กับนางนอดเนาราชมาทีล้ำเปิงดี กึ๊ดรอดว่าป้อเจ้ายอดสนใจ๋ จะกะไกมาสู่ในแก้วกุศลา หันพระปิดตาธิราชโยนิยาเตียวมา ก็ยกมือไหว้สาแต๊ปานต๋า จิ่งจันจาต่อเสียงหวานว่า ข้าแด่พระผู้บานเจ้าคอย ข้าน้อยจื้อมาทีทะลงเกสีหมวดเก้า ขอไหว้ตี๋นป้อเจ้าจอบต๋ามกองพระตังสอง น้ำต๋านองไหลต่อลูกฮักป้อสิเนหา ต๋นแก้วป้อพญาจึงพาสัตว์ไหล ซึ่งลูกเต้าบ่ดูแลเจ้าตังสอง ปี้น้องเจ้ายังบ่โศกเศร้าอันใด บ่มีภัยอาพาธ บ่มีพยาธิอันใดจะเหลือ ข้าแด่ป้อเป๋นเจ้าเปื้อข้าลูกเต้ามีกำผาถนา ใค่ได้เกิดไม้ต๋ายแก่โลกา มีพญาอันโดยยิ่งฮู้จุสิ่งในธรรม ข้ากระตำเจ้า จะหลีและกัณหา หื้อเป๋นปาตาบริจาค บ่แผกแลกเอาพญาสัพพัญญู ลูกข้านั้นเป๋นใสสืบเจื้อ เป๋นตี้เอื้อเฟื้อใจ๋เติง บ่ได้เถิงพุทธาภิเษกอติเรกราชา พร่ำปราณำกว่าตี้แล้วดาจ๋ำไป ตี้หลังสาย จ๋ำแล่นเหมือนดั่งจายน้อยแกว่นตี้งัวนั้นจา ข้าแต่ป้อพญาเป๋นเจ้า ยังฮู้ลูกรอดเมืองใด ส่องใส่ใจ๋ตังกู้ ปี้ว่าป้อฮู้ข่าวยังส่องสะเล จุ่งเอาข่าวดีสามานเล่า เฮินได้ฮู้ลูกเต้าสัพพันนั้นแด่เต๊อะ เมื่อนั้น เต้าบรมสนใจ๋จะไขข่าวสารเถิดแจ้ง พระจึงแสร้งกล่าวว่า ดูราลูกหลาน แก่ป้ออันว่าลูกน้อยหน่อ สองเขือพราหมณ์นำเมือรอดแล้ว หลานแก้วปู่เถิงเมือง ป้อบ่หื้อเคืองใจ๋เจ้า ลวดไถ่ลูกเต้าออกเป๋นตาย ของอันใหญ่บ่น้อยและอันแดดร้อยไถ่กุมารต๋ามดังเจ้าหากสั่งไว้ บาดนี้ป้อก็ได้หลานตังสอง ยังมาจอมหลังกูป้ออันจะเข้ารอดศาลานี้แลนา ตังสุตวามหาสัตโต อันว่าพระมหาสัตว์เจ้าได้ฮู้ข่าวสารนิทานลูกต๋นป๊นเป๋นข้าไว้นาเป๋นตาย มีใจ๋จมจื้นแล้วต๋นนาแก้วจักเจียรจากกับด้วยพญาต๋นป้อว่าข้าแด่ป้อพญาเป๋นเจ้า โยตั๋วเต้า 10 ปี๋ ป้อแม่ยังก้อยอยู่ดี บ่ไข้บ่ได้โศกต้องก๋านใด ยังสุขใจ๋พร้อมพร่ำบ่ลำบากก๋านใด ส่วนนางสาลีน้องวาย ต๋นแม่บ่เฒ่าแก่ปานใด ต๋ายังใสไวยิ่งงามไวสิ่งเสมอดีแลเลิศ พญาสนใจ๋ต๋นเป๋นเจ้ากองเก่า ซึ่งลูกเต้าสัมปันว่า ดูราเจ้าลูกหลาน แก่ป้อเป๋นเต้าหน่อ 10 ปี๋ โลดยังมีหลายส่ำบ่ฮู้คำสักอัน จ๊างไปสานตั๋วใหญ่ม้าตั๋วใส อันคำยังก้อยจ๋ำนำดีถ้วนถี่ หื้อป้อขี่เตียวไป ไพร่ไตก็สุขมาเข้าของหากเจือจ๋น ฝนตกดีบ่จา ไพร่ฟ้าอยู่ดีมากนักแลนา ส่วนนางแก้วราชผุดสดีจึงมีใจ๋กึ๊ดลอดเถิงต้าวยอดตังสามว่า บัดนี้ควรกูเข้าไปสู่ลูกแก้วกู้แห่งต๋น นางแผดกฎหมายฮู้ดังนี้แล้ว นางแก้วราชผุดสดีก็เข้าสู่สำนักลูกของต๋น ก็ยอพระนมมือใส่เกล้า อินดูลูกเต้าแม่เป๋นตุ๊กข์หนีเสียสุขลำบากไพร่ฟ้า หาขับหนีจาก 10 ปี๋แหล่งลานางมีน้ำต๋าอาบหน้า หันลูกกำพร้าถนอมต๋าย ส่วนลูกแก้วจะหนีและกั๋นห่าง อันเตียวมาหลังขะคอยมีเด็กน้อยเป๋นปริวาร เข้ามาสู่อารามต๋นแม่แต่ไก๋ต๋านางพญาก็ร้องไห้เล่นไปหา ส่วนกุมารสองคนงามแง่หันแม่มาแต่ไก๋ก็เล่นเข้าไปหาแม่ร้องไห้ พระแผ่ปุณพานีนางมาทีมีน้ำต๋าไหลหลั่ง นางรีบแล้วหันลาบลูกเต้า แล้วนำเข้าสู่ศาลานางพญาลักลูกหล่อนหลายถูกเถิงใจ๋ เยียะร้องไห้ก็เยียะลงไปนั้นแลนา มาตาปิตาโล อันว่าป้อและแม่พญาเลิศแล้วหันลูกแก้วและสองหลาน หัวใจ๋บานผ่องแผ้ว สยบเต้ากองกั๋น สองจอมธรรมบ่อาจตั้งต๋นอยู่ได้ ก็ร้องไห้สยบต๋ายแลนา ตะโต ในกาละนั้น เสนาอามาตย์ตังหลาย 60,000 คน บ่อาจทรงต๋นอยู่ได้ ก็ร้องไห้สยบเต้าตังมวลก็มีแล พญาอินตาในตี้ประเทศเต้าไทยเวทนาแล้ว อินตาควรฮุดหล่อคือฝนตก ลงแล้วต่อเสนากับตังพญาหนอเต้า คือตั๋วดาวอาสลมเนรมิตฝนตกลงมา สะสอดถือเป๋นโปกขารพัดตอดลงมาจุดาว ยังตี้ผสมจุมนุมเต้าขติยราชหกองค์ ในเมื่อฝนตกลงถูกต้อง ในแห่งห้องอาสลม อันว่าเต้าขติยาตังหกต๋นคือพญา สนใจ๋ต๋นป้อนางน้อยหน่อลา ปุษสันเดเวสสันตราละสีเจืองเจ้า นางหนุ่มเนาแม่มาเทจาริสลีงามแง่นางแก้วแก่กัณหา มาจุมนุมกั๋นในศาลากู้แก้วมีอยู่แล้ว ยามใดก็อัญจุลี ป้อพญาเจ้าสนใจ๋ธิราชพระบาทเต้าบุญเรือง และนางเมืองแม่เจ้า อามาตย์เหล่าเสนากับโยธามวลหมู่อันเข้าสู่อาสลม ก็ยอพนมมือใส่เกล้า ไหว้ละสีเจ้าจุคนคน อาราธนาโตน พระเจ้า เจิญปอกเต้าเมื่อเมืองมีนันเนืองไว้ขาบก้มนาราบมาราธนา ว่าข้าแด่บุตราตนวิเศษเจ้าจุ่งทรงเปศเป๋นพญา เสวยราชย์เป๋นเจ้าจ๊างเผือกอาจเลือจาไปเป๋นพญาต๋นใหญ่ หมู่ไพร่ฟ้า จมบันเป๋นเจ้าจ๊างสันงามเลิศแล้ว เป๋นเจ้ามาแก้วใสอันคำ เป๋นเจ้าธรรมแก่ไพร่ฟ้า เป๋นเจ้าฟ้าเลินจา ขออาราธนางานแด่ควรแก่เจ้าแม่มาเท จุ่งละขอกั๋นนี้วางไว้ ตังข้าเจ้าใส่ลูกไม้พระลาลาตังเสียมมาดำหน้าจอดบอง ขออาราธนาเจ้าปี้น้อง จุ่งได้เมื่อ ก็มีโดยประก๋านดังกล่าวมานี้แลนา ชะกะติยะปะปัง นิฏฐิตัง กิริยาอันกล่าวยังสักกะติ อันประดับประดาไปด้วยคาถาว่าได้ 36 คาถา ก็บังคมสมเร็จเสด็จ หันทะมะยัง สาธุกะรัง กะโรมะเส สาธุ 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 กับเมตตาธรรมในท่านพระคุณเจ้าหลวงพ่อพระครูสถาพร พันรังสี เจ้าคณะตำบลยางครามนะครับ ยางคาม เจ้าอาวาสวัดใหม่พัฒนา อำเภอดอยหล่อ จังหวัดเชียงใหม่ ได้แสดงพระธรรมเทศนานะครับ ชะกษัตริย์นะ หรือว่าชอกษัตริย์ หรือว่าชะคตินะครับ 36 พระคาถา สำหรับคนที่เกิดปีกุล ปีหมู ปีไก๊นะครับ พระธาตุเจ้าดอยตุงเป๋นตี้จั้งตี้เปิ้งนะครับ บัดนี้เฮาจะได้ถวายจตุปัจจัยไทยธรรมกัณฑ์เตศน์ อันมีแม่ครูเหรียญทอง จันทรี บ้านต้อเมืองลัง คุณสุนี กองบุญ และแม่บุญนำ ทองเลื่อม เป๋นเจ้าภาพนะครับ ก็เรียนเชิญตั๋วแทนเน่อ ครับ เข้าน้อมถวาย ถวายการต้อนรับท่านอาจารย์ปริญญานะครับ ธิตธรรมโม วัดหางดง อำเภอหางดง จังหวัดเชียงใหม่ มหาราช มาแล้วเช่นเดียวกัน เอ้า หมู่เข้าถวายเน่อ ตั๋วแทนเข้าถวายนะ นะครับ สาธุ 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 ต่อไปฮับปอนจากหลวงพ่อสถาพรเน่อนะครับ นิมนต์ครับ เอา ตั้งใจ๋ฮับปอนเน่อ มีน้ำหยาดก็หยาดน้ำเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เจโตปะนิธานัง แม่นกำว่ากำผาถนาเจ้าสมณะศรัทธา และมูลศรัทธาต้านตังหลายกระตำแล้วในกาละบัดนี้มีโดยประก๋านสันใดดังอั้นก็ดี สะมิชฌันตุ ก็ขอจุ่งหื้อปันอุดมสมสาระวุฒิแห่งต๋นจุอย่างจุประก๋าน บุญญาราศีอันกระตำแล้วในกาละบัดนี้ ในปี๋ 2564 อันจักล่วงเลยผ่าน และปี๋ 2565 จักมาเถิงไปปานี้ ไปหน้านี้ก็ขอพระบุญกุศลบุญกิ๋นบุญตานตังมวลนี้จุ่งได้มาเป๋นพลวปัจจัยค้ำจูปกหุ้มฮักษายังเจ้าสมณะศรัทธา และมูลศรัทธาจุต๋นจุองค์จุผู้จุคนหื้อได้เจริญด้วยอายุ วรรณะ สุขะ พละ โจคชัย ระยะ ลาภะ สก๋านสืบต่อไปไปหน้า จุเมื่อจุวันจุคืนจุยามนั้นจุ่งจักมีวิรุฬหา พุทธสาสะเน อโรคา สุขิตา โหหิ สหัสสะเปหิ ญาติภิ ภวัสสะ ปีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ในนามของท่านอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโทนะครับ พร้อมกับคณะศรัทธาวัดจ๊างก๊ำมะกอก ป่าซาง พี่น้องศรัทธาสาธุชนทุกคนทุกท่านนะครับ กราบนมัสการขอบพระคุณในเมตตาธรรมของท่านพระครูสถาพร พันรังสี หลวงพ่อเจ้าคณะตำบลยางคาม วัดใหม่